왜 운동을 시키려고 하시는지 알겠다. 쉽게 되는 게 아닌데? 맨날 운동하고 아, 맨날 진짜로 진짜 밥 먹는 거지. 배고프다. 헬스장만 한 번 더 갔다 올까? 听到又要运动，赶快先装病。IU 和好友们相约吃饭，刘秀斌为了让 IU 运动，只好说了善意的谎言。 일단 내가 여기 예약 시간을 착각을 해가지고 우리가 지금 좀 시간에 떠서 산책을 좀 해야 될 것 같아. 이게 저게 제가 뭐 시간을 진짜 착각한 건 아니고요. 지윤 씨가 워낙 이게 집순이에요. 그래서 산책도 안 하고 그래서 아 그래요? 저랑 연이랑 평소에 보통 조금씩 이렇게 걷고 운동을 좀 시키려고 하고 있어요. 아, 아이 운동시키려고? 네네네. 오늘 평일이라 가지고 그러니까 날씨가 이렇게 좋은 데는 사람이 별로 없구나. 대박이다. 아 진짜 이쁘게 너무 폈네. 예쁘다. 사진 찍어줄까? 그래? 줘봐. 카메라 줘봐. 괜찮지? 예쁘게 찍어줄게. 어우. 오빠 늦옷으로 찍어야 돼. 또 이상하게 찍다. 알았어. 늦옷으로? 네, 늦옷이. 늦어. 오 이거 괜찮다. 이거 좋은데 진짜 이거 진짜 잘 났다. 우와. 우리 뭐 여기서 운동 한번 할까? 아, 여기서야? 아 그래. 뭐 추천하는 운동 있어? 하는 운동? 이제 이런 거 가볍게 이렇게 가는 거지. 근데 이 고수들은 상체를. 상체를 움직이지 않아. 다리만. 상체를 움직이지 마. 지모차 움직이잖아. 상체를 움직이지 마. 지모차 움직이잖아. 아, 왜 이거 하지 마. 자, 가슴을 호흡 넣어주고 어깨를 뒤로 쫙 빼줘. 해서 광배를 빼준 상태에서 밀어. 근데 나 왜 이렇게 무겁지? 근데 나 왜 이렇게 무겁지? 이게 원래 이렇게 무거운 게 아닌데? 목이 드드드드 이렇게 되는 거 맞아? 근데 나 이거 하면서 내 저 기구가 좀 어렵더라고. 밥을 못 먹어가지고 오늘 아직. 와, 더 맛있어. 진짜? 아니, 한 개도 진짜로? 저 그렇게 안 먹었는데? 어머, 왜 이러냐? 왜 운동을 시키려고 하시는지 알겠다. 쉽게 되는 게 아닌데? 이게 왜 안 돼? 이거 왜 안 돼? 근육이 있어야 오래 산대. 진짜 그랬어. 맨날 운동하고 맨날 진짜로 진짜 밥 먹는 거지. 배고프다. 헬스장만 한 번 더 갔다 올까?关注你啦